بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. السلام عليكم ورحمة الله وبركاته. فاسألوا أهل الذكر ޕްރޮގްރާމަށް މަރުޙަބާ. މި ޕްރޮގްރާމްގަ ދީނީ އެކިއެކި ސުވާލުތަކުގެ ޖަވާބަށް އަދި އެކި ދުވަސްތަކާ ގުޅޭގޮތުން ދީނީ ތަފާތު މަޢުލޫމާތުތައް އިންޝާﷲ މި ޕްރޮގްރާމްގަ ގެނެސްދޭނަން. މިއަދު އަޅުގަނޑު މިވަނީ ސުވާލެއް އިޚްތިޔާރުކޮށްފަ. މިއަދުގެ ސުވާލަކީ، ޚާއްޞަ އެހީއަށް ބޭނުންވާ ކުދިން ހިނައިގަންނަން ޖެހޭނެތޯ؟ ޚާއްޞަ އެހީއަށް ބޭނުންވާ ކުދިން ހިނައިގަންނަން ޖެހޭނެތޯ؟ މި ސުވާލުގެ ޖަވާބު ބަލާލާއިރުގަ، އަޅުގަނޑު ދަންނަވަން އޮތީ އިސްލާމް ދީނަކީ ރަޙްމަތުގެ ދީނެއް. މި މާތް ދީނުގެ ރަޙްމަތާ ސަމާޙަތްތެރިކަން ހާމަކޮށްދޭ އެންމެ އަލިގަދަ ހެއްކަކީ، ބަލިޙާލުގައިވާ މީހުންނަށް ޚާއްޞަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކަށް އަޅުކަމުގަ ލުއި ގޮތްތަކެއް މި ދީނުގަ ހަމަޖައްސާ ދެއްވާފައިވާތީވެ. އަޅުކަމަކީ މުކައްލިފުންގެ މައްޗަށް އަދާކުރުން ވާޖިބުވެގެންވާ ކަމެއް. ހަމަ އެފަދައިން ހިނައިގަތުމަކީ ވެސް އަޅުކަމެއް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، رفع القلم عن ثلاثة، ތިން މީހެއްގެ ކިބައިން ޤަލަމް ވަނީ އުފުއްލައިގެންނޭ. އެބަހީ އެ މީހުންގެ މައްޗަށް ޝަރުޢީ އެއްވެސް ތަކްލީފެއް ވާޖިބެއް ޙަވާލުވެފަ ނުވޭ. އެއީ، عن النائم حتى يستيقظ، وعن الصبي حتى يحتلم، وعن المجنون حتى يفيق. ނިދާފަ އޮންނަ މީހާ ހޭލެވުމަށް ދާންދެންނާ، ކުޑަކުއްޖާ އިޙްތިލާމްވުމަށް ދާންދެންނާ، އަދި ބުއްދި ފިލާފަވާ މީހާޔަށް ހޭބުއްދި ޖެހުމަށް ދާންދެންނޭ. އެބަހީ މި ޙާލަތުގައިވާ ތިން މީހުންގެ ކިބައިން ޝަރުޢީ ތަކްލީފް ވަނީ އެ ޙާލަތުގަ ކެނޑިގެން ގޮސްފައި. އެހެންވީމަ ލޮބުވެތި އަޚުން، ޚާއްޞަ އެހީއަށް ބޭނުންވާ ކުދިންގެ ތެރޭގަ އެކުދިންގެ އެ އުނިކަން ހުރީ ސިކުނޑީގަ ކަމުގަ ވާނަމަ، ނުވަތަ އެކުދީގެ ބުއްދީގެ އުނިކަމުގެ ސަބަބުން އާންމު ދިރިއުޅުމުގަ ކުރަން ޖެހޭ ބައެއް ކަންކަން އެކުދިންނަށް އަމިއްލައަށް ދެނެގަނެ ކުރަން ނޭނގޭ ކަމުގަ ވާނަމަ، އެކުދިންނަކީ ޣައިރު މުކައްލިފުންގެ ތެރެއިން ހިމެނޭ ކުދިން. ޣައިރު މުކައްލިފުންގެ މައްޗަށް އަޅުކަމުގެ އެއްވެސް ކަމެއް ވާޖިބުވެގެނެއް ނުވޭ. އެގޮތުން އެކުދިން އަޅުކަމެއްގެ ގޮތުގަ ހިނައިގަތުން ވާޖިބެއް ނުވާނެ. ނަމަވެސް، އެކުދިން ވެސް ޠާހިރު ކުރުމާ، އެކުދިންގެ ޞިއްޙަތު ބެލެހެއްޓުމާ، އަދި އެކުދިންގެ އެނޫން ކަންކަން ވެސް އެކުދިންނާ ޙަވާލުވެގެންވާ ފަރާތްތަކުން ކޮށްދިނުމަކީ ވާޖިބެއް. ޚާއްޞަ އެހީއަށް ބޭނުންވާ ކުދިންގެ ތެރެއިން އެކުދިންގެ ބުއްދި އުނި ނޫން ކުދިން ބާލިޣުވުމަށްފަހުގަ އެކުދިންނަކީ މުކައްލިފުން. އެފަދަ ކުދިން ވެސް އިޙްތިލާމުވުމުން ނުވަތަ އަންހެން ކުއްޖެއް ނަމަ މައްސަރުގެ ކަންތަކުން ޠާހިރުވުމުން ހިނައިގަތުން ވާޖިބުވެގެންވޭ. ބައެއް ފަރާތްތަކަށް ހީވެފަ އޮވޭ، ޚާއްޞަ އެހީއަށް ބޭނުންވާ ކުދިންނަށް އަޅުކަން ވާޖިބުވެގެނެއް ނުވޭ، ނުވަތަ އެފަދަ ކުދިން ހިނައިގަންނާކަށް ނުޖެހޭނެ. ނަމަވެސް ލޮބުވެތި އަޚުން، އެކުދިންނަކީ މުކައްލިފުން ކަމުގަ ވާނަމަ، އެކުދިން ވެސް ހިނައިގަނެ، އަދި އެކުދިންނަށް ކުޅަދާނަވެގެންވީ މިންވަރަކުން އަޅުކަން އަދާކުރުން ވާޖިބުވެގެންވޭ. ހަމަ މިއާއެކު އަޅުގަނޑުމެން ހަނދާންކޮށްލަންވީ ކަމަކީ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ތިބޭ ޚާއްޞަ އެހީއަށް ބޭނުންވާ ކުދިންނަށް އެހީތެރިވުމާ، އަޅާލުމާ، އޯގާތެރިކަން ދިނުމަކީ މުޖްތަމަޢުގެ އެންމެންގެ މައްޗަށް ލާޒިމް ކަމެއް. އަދި އެފަދަ ކުދިންނަށް އަޅާލާ އޯގާތެރި ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އޯގާތެރިކަން އެކުދިންނަށް އަޅާލާ މީހުންނަށް ލިބިގެންދޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، الراحمون يرحمهم الرحمن. އެބަހީ، އޯގާތެރިވެ ރަޙުމް ކުރާ ފަރާތްތަކަށް ރަޙްމާންވަންތަ އިލާހުގެ އޯގާތެރިކަން ލިބިގެންދޭ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ތިބި ޚާއްޞަ އެހީއަށް ބޭނުންވާ ކުދިންނަށް އަޅާލުމާ އޯގާތެރިކަން ދިނުމަކީ އަޅުގަނޑުމެން އެންމެން ކުރަން ކޮންމެހެން ވެސް ޖެހޭ ކަމެއް. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.